Nhớ rong. Nhớ rong trái trồng phong trồng dư trồng gạo trồng mùa. Nhớ thông bảo hồ lọc ăn đâu nó. Rong xuyên hôn nọ thông nịt sky trả gá tạo sổ hóa chua. Trả gá tùa thả mì dì lù trô sổn rô hôn rô chua nó tùa trô nè cho nè cho xì cho phong cháy nhớ tàu bà tạo chế tàu cổng lông ở kê thế. Nhưng nọ yếu tùa thả cho. Trả gá tùa thả cho tù. Nhiệt tì cư. Nhiệt tì. Tì lâu tàu cho luôn địa tê chê. Nhiệt tì chỉ tàu thấy cho tàn tê. Nhiệt tì chung ô lô nâng khó khó. Ta sĩ tù cứ chỉ lý tuột sân. Tù nhiệt tì ớt tù mì nhuộ. Mày yên nó. Tê cho nó mong nhau hồ khăn tù nó. Bố mô tê cho chạy rung nó. Nê cho. Mong nhau tê cho là chua. Nên bỏ lên từ cho lên nó thế, nên bỏ ba từ cho lên nó, ấy, yếu tố nhiệt tì. Ồ, yếu tố tì lâu tù là, ấy, nhiệt tì tư chỉ tàu sở kế muốn nâng, ấy, nhiệt tì chừng muốn nâng khó khó. Như tế mì tù mì nhỏ, ủ tố nó trò hậu. Ấy, yếu nó chừng nhỏ khó khó, ấy, tư chỉ tàu mùi tỏ nâng. Ấy, yếu lên nó, yếu chỉ lì mù mơ. Yếu tố nhiệt tì chân ớt tù mì nhỏ lọ. Yêu chừng cho mỗi chỗ cá cho là hai trâu tê trâu chờ thiết. Chừng mỗi chỗ cá chỉ yêu tổ niệm tin là yêu xuân thiết thiết. Chuyện chạy bạ thiết chuyện chạy khẩu lên đà. Ô. Lột tê hạ tiền niệm tì. Tì vi tả niệm chí niệm tì. Tả trông đù nó lại. Yêu cứ chú lại. Có chuyện chạy bạ chuyện chạy khẩu là chả. Ô. Giờ có một chỗ cho nó nè. Có nhiệt tì nó. Yêu nhiệt tì trong tà là yêu nhiệt yêu chí ho. Lô tê tìa tì vi tà nhiệt chí có bộ bao lâu nó. Ô nhiệt chí tà trung tù nó có bộ bao. Yêu mùa xế kì nó trô tê nhiệt tì chí mô kìm bà kì khổ lấy. Cứ chú lấy. Ở chá có. Tư mùa nhà là ở chá có cho lì có lù. Ê chó phong chá yêu bế mùa xay. Yêu chú nó, và một chân tù nè tì ớt tù mì nhỏ nó lò cho bốn nôn hài nó, yêu tù nó nà. Trở lý cũng đó tù nè nó thả mà, tù nè nó tiền nè nhó bốn nôn hài, tù nè nó nhó bốn nát thôn năm ba sắp bể, cổ lũ hâm bằng sắp bể nà. Ê tù chú nó sẽ mát mùn đá nó mùn nhé ớt tù mì nhỏ nó cho lò nó nà yò. Ê cho cứ tìm hông lì và tù chín giờ và tuần đó tù nè nó thên thê tù nè nó thiết tù mùa và tuần thên thê tù. À nè, bàn chú ấy nè tù chí tùa, mùa khớ cú ấy ám chú tùa nè nè. Nè bàn nò nè gồng xế gồng dư, nè bàn nò nè mò thẻ ngà gà nè mùa rò tù nè nè. Nè mùa kìm chào á nè. Nè bò bông chà mùa nè. Tù chín dở ô nè nè, chá tùa hai tìa hê. À, mì nhá gàm lòng cú hai, gàm lòng cú hai nè nè. Bông chê mùa lá, yá lá, gà chú hai nè. Ê bế mùm lòng, à. Chú là hai xe, chú là hai lũ lý cha. Nên xe là tư cho tư nó là tất xí mà. Mông ta trò mông đua. Vì hết tiền. Cho nên kia nó tổng mô tha vô cua gò. Nếu bông chơi mùa mùa này thế chí tổ vô lý nó là nè. Chú nó cũng mà chú là dù á nè. Ở tù nó mà. Ở tù mà chú là nó cũng nhóng gửi cho nhìn chấp lời nè. Nè quay. Nè nhá bên nè thì là lũ lũ xứ. Nè nhìn chú mô dù ấy chơi con chơi rong rong ná nè. Nè đa. Đa hàng gồ nè xứ nè. Nè đa nè là chân bốn nhé xe nè. Chê yạc quay cho đô hồ dụt thu nó đô sửa đời sái, sửa đời bỏ. Nó tư chê lò kà chi. Ồ chê mù gọt dò nà tù nè tì vư. Ồ yâu nà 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 ấy tù tì lò mù kư nhé mù tô tô kù. Yê nà nè mô kù tì lò mô tô lò mô chô mù lòng dụt thu. Ồ cho mô mì kà nó lò. Xô yò trù lòn chê ôi chà yò sà nhé tà. Nó tàm bò lò rô tù bò nè trù nó thế. Ê yò thì lăng tư bò yà kà chi mô chê mù gọt thông bà đó. Chú, có hai tiền có bác xe, nó chỉ cú bác có xe rồi, thế nào nói vậy, ta sẽ thả cò lại. Có yếu thả cò mà vì hai tiền. Trâu cú ở tì mà cú bỏ tiền cầu chí dò lợi, chú. Có dòng cha có xa, áo tùy mì ở cà đặc á mà đâu có nhạc tì dòng cha nữa. À, yếu vì đi chá có xa, lý chá có thêm một chó tùy mì ở cà lò mà. Có yếu chú mô mì nhỏ lò. Ayo tu mo panye mi nyo ne tu mo panye ka chu mo panye lo ka tu mo panye ka tu mo ipa ne
nhau thì chả là chùa dù mô bà nè dù mô y bà dù tư dù chú tàu dù chó nà dạ. Và dù em mô sâu tê tú cư tú tì tà tê là ê chá là ê dù lù ê dù tù nè tư hà chì plư ê chì bú đô nà chú tà hào ê gà yô chà vân bú tàu gà lọt lọt nà nhu khó yì xông chua xông xa nà. Ô gà tù chú gà gà lù lù ê và giờ cái em muốn căng luôn này, tôi đi gặp ông mà giờ sắm mày đi nâng cổ bé cho xong đàn đê mà thấy tôi đi gặp ông tiền nó giờ tiền nâng cổ bé rồi cổ bao, ô, ấy chả có chuyện, tôi chả có thia, cái này đi chuyện nhau, chơi liên một chiêu, ô, đến chỗ liên lại mua rò ho. Ấy chắc có chị chia cái này tí tu có lo lo lử nu nử lo nử sáng là chậu có nó mà lo nữa là có một chó là chứ mà cua tôi tê có tiệm không mê ca mà nì trùa trùa lì ấy chả nhớ xa là tôi có này nì tí trùa nữa nó này dò ô có này tí mà chỉ trùa kêu có này tí ồ có này tí lúc hẳn dâu mà muốn lại bỏ ấu nó mà ấu vừa ư có bỏ bỏ có bọn nó có tù mùa thế có tù chín giờ thế họ có bọn tù bế nè chỉ nó có suốt chữ nào nhá có chín giờ tư chả dù lô chữ thâu nà họ có nhiều mùa chê chữ tàu nhó chê chúng chọn mà tại cuộc hề thế ồ cuộc hề xeo cuộc của chó ồn nữ có nhiều mùa nhó tù mùa mâm phò nè có chồng một chế có nhiệt tì thế giờ là dù nhiệt tì nó chỉ tàu xếp kỳ đâu dù có tì lâu chỉ có nhiệt tì tua nè kỳ khứ nó khứ hậu là giờ có tì lâu thì có nhiệt tì ngỡ xếp tàu nhiệt lo nhiệt ờ khứ ô liu ô tê tu mi nhỏ có tì lâu trâu xuyên cho dùng đi tu ờ mi nông ô dù bà trâu một thịa can thịa chỗ lo cho mình tụi mình nhuận nọ em khứ nhẹ khứ dịa cho cá tê lùa tê cá dễ hữu dọ cho tê cho chờ mù khứ khứ nọ ấy khứ tùa kiên là chắc cái khứ là giờ em giờ lên nọ nọ nì có nè tí tùa em chả nọ có hai mùa tí tù vùng chúa lì có chúng mà cài dầu có nè mùa thế có dầu có nè chín giờ thế á ô ê nè mùa hai ê nâng trà tức tua nó nè nâng trà tua trò chè nâng trà hai tia ô mà bê hà nâng hà trà hà bê tù mùa nó à mùa bà đá yên chuồn chờ ê hà tua hai nè y lò mà trà nó bê bọt ngã nó nè thả ta xì ê nử chẳng nhó nử ê nử yà bà đá bọn chùa nè yà nè đá nè chùa ê nử chẳng nhó bố nè gà bà chít tàu ê chà mì tù mì nhỏ là yên chẳng nhó nè mì tù mì nhỏ nè ไอ้เปี้ยบอกกับบริจาเนี่ยเขาจะตัวจอมีหนวดไอ้มันนี่หนวดตัวมีหนวดเชื่อตัวมีหนวดประกันนั่นเองมูซื่อนั่นในตัวหนูมีหนวดมีหนวดเตียนนอกุชิกะกุนกุเมย์เนาะนั่นเจนังจ้าเตี้ยเตี้ยโอ้ยหายลิกอมาเปี้ยโอชิโต้เบียเตียมีตัวมีหนวดยันหนอจุนังจะเปี้ยอยู่ชิโต้ตัวมีหนวดตัวมีหนวดละจึงยาวยาวจากในเจ้ามูในชิพูดตัวนั่นตัวเขาเจสักเกอร์หนอชื่อฮะลงกงหายันเนี่ยฮะเจ้ามูจิตสอดเจ้ามูทรมานเจียลีนอเหนียยอดตื่นเจียนดอเหนียยอดเอก่อนเหนียฮอลูอีสุยอดดอเหนียเหนียเทียตูลูเอจงนั่งจงจ้าแล้วน้องหมอเจียแล้วฮาลีนอตัวเน่เปียจีเนฮาจิโตเน่เปียเจียนอเจียนี่ฮาจิโตนั่งจ้าเจียนั่งจ้าเราเจียตาเจียเน่มาลีก็เขาต้องเกเน่มาลีวัดจูหลันเทตัวมัวว่ารัวเลยอ่ะรัวนะรัวเสียงนะในตัวเนี่ยตีนะเนี่ยเจ้าก็ยังจินเจอกูละหายเทียก็ยังหมกกูหลังเทเจมก็ตัวเนี่ยตีเทียทุกที่แต่กวักเหี้ยตัวหนึ่งเจหนึ่งเจยอดที่ตู่มันพอซื้อเอ็นจีสับปอเดียในตัวตีเล่านะหนึ่งคือนอกคือเอาหนึ่งหมดตรงหนึ่งเอ็มปลอมตัวนี่เตี้ยคือยาเตี้ยงก็ยาหมัวเนี่ยเนี่ยล้อจินเจอร์นะถมตัวนี่ปวดเต้าคือเรามุขเขาอ่ะ
อ่าอันนี้จีรีเฮติเอ้นี่จีตาวลัวเจจีรีมัดจับเลซื้อไอตุ่มอันเนี้ยเจ้แล้วยาตุ่มว่าว่าจ้วงช่องก็จีมั่วเปียเอ้เนี่ยนะก็ตัวจีทอลมุดอามัดซู่เลยจากกึ่งที่ว่าจัดโต๊ะซื้อจากกึ่งที่จีนเขาก็มุ่งเข้าเลยเปล่าบ่เฮติซู่好了เจ้ตัวเลยซู่จีเขาจีตาวนะเจ้来一只母那边，这老姐来只还做个点么抓皮，抓皮来把么捏多了，抓皮来多吃多牛多吃多毛，来只么啊来只么啊打火，吃么抓皮吃，哎来多吃多开吃多毛叫做八个了，来要个多个是，呢，你要他可能做皮搞皮包的嘛，哎头多年呢。ตอไปรถเรียชัวมาเลยไฮลอยตัวเนี่ยนะมูตะกามุขในตัวกึ่งตีนะในตัวตู้นะน่ะในเจอตัวโมเนี่ยจะให้เตี้ยตัวกึ่งเซอร์ดอนหนึ่งโมวันหนึ่งลัวซึ่งนะเนี่ยตัวกึ่งเซอร์เราหนึ่งนั่งยองจังยาวเจจังยาวเท่เจหนึ่งยองจังเชี่ยเมย์เท่เจจิโมเลยตัวจำเป็นในจัตตีจิโมนกามูนะเนี่ยเจหนึ่งเทปปอเต้เตียวตัวเดียวหนึ่งเนี่ยตีอีสือรุ่นหนึ่งเจหนึ่งวันนี้ติดลวดไอ้โมเทียมเขาจะสวดเทปักเขาเขาตอนนี้ติดตัวติดลอยไอ้ลูกกัดที่จูรุ่นเจียจูยงเจียนึกจังว่าการมันดีน่ายายมั้วเอ๋ปัวต่อเขาเชื่อลอยเจ้าละเจจังเจ้าละจัวอีดังไงรู้รู้ไอ้จูรุ่นเจียจูยงเจียเอ็นดูติดตามมั้วไอ้มาเจ้าโมยัวเล่มาเจ้าโมฟูไอ้จอโดนเดียเต้นะปล่อยนี่จะกูจะตีชิมุนเลยตัวเจเต้นะไอ้ยาเราจงนั่งยังหงเดียเต้นะลอยมั่วจำมันนั่งมั่วเกลู่ยังหงเดียเต้นะลอยเทปปอตัวเทียวหัวลุนเดียเต้นะไปจันใส่มงไปจับปนเนี่ยมงชิตมุนเลยตัวนอดวยอีโจจับปอตัวปนเนี่ยนอซะนะไอ้เชลลูทเอาเชลเทียป้าเนี่ยป้าเสียเราตัวตัวเนี่ยเชนะไอ้นี่เทียตัวกีป้วยเนี่ยเราป้าเนี่ยจะมีตัวมีหนัวเกนอเกหัวนะไอ้วัจจันทุนนอนในปอดนอนเจนในจีริยาตัวเจ้ามีหนัวในเกตัวนอนไฟโจไฟยีโอ้มาในเจมงลีนเดอร์ก็ตัวจูรีว่าก็ตัวเจ้าก็เนี่ยเตี้ยตัวมีหนัวแล้วเนี่ยเทียตัวในตัวชินเจอว่าต้นจออันไฮเดอร์ตัวก็ตัวย่าแล้วเนี่ยกูป้ากันในจำหัวนะไอตัวมันอันจะช่องก็จะเตาก็เนี่ยจริงเจอตัวหายก็ในรัวเทียมซาตัวเป๊กับเป๊มันถาเทียมาวันนึงย่อไอยันชายรัวเจไอตัววัชยกิยัดใจเลยล่ะนะไอตัวจูรีนะตัวจอมมีหนวดนะก็ตัวจริงเจอนะตัวปัจจุบันตัวหายไอวันจันทร์เขาจะหายก่อนดอกกินดอกใจนะไอ้ฮัจจ์โตเลยจะกูจะก้าลอยเนี่ยฉุนชดใจแล้วจีฉุนชดหนอชดจื้อเนี่ยวัดตื้อตรงตัวหนาหนอหนาจื้อเนี่ยชี้หายยังเนี่ยมาจ้อมีหยวมว่าไอ้ในจีมั่วมีหยวฮัตเตียนเอ้ลูกจะช่วยจ้ามุนอิปเลียนนะอย่าในจีมั่วเงียรอหล่อซื้อนอนเนี่ยตัวเนี่ยนอหายนะเนี่ยมาทบพลุงโลเนี่ยเจนังจามห้องลีนอหยอกทบพลุเตี้ยไอ้ก็ตัวจูรีก็จังหวัดกาลเจมห้องเมกาเต็มห้องเมกามันเนี่ยตัวหัวลุ่นเดียเต้นะเจมชดชัวลุ่นเตะเฉลุ่นเดียเต้นะหัวมงน่ะเจมมงยะมงเมกายะอีจอนหนึ่งเชลล์นั่นเบอร์อีเนาะหุ่นเดียเต้นะน่ะก็บอกเป้าน่ะเยจูก็ปล่อยตัวมงปล่อยเนาะขัตเตอร์นี่ปล่อยตัวมงยะเตะเฉลขัตเตอร์เตะเฉลยะลาเตะเฉลไทยหรือเตะเฉลขัตเตอร์ไอตอนมงลู่ขอป้าในจำห้องปลอดเทียมห้องยาลาก็ปอดเตจูเนี่ยจอดเนี่ยปลุกกูลิก้อน่ะไอ้ก็อีตุนเต๋อใช้ปกเกอร์น่ะไอ้ชมพู่เจ้ากาตัวเจมห้องเมกาจั่วเท่าน่ะรัวยาอีจนหนึ่งมอกเกลุชับเปล่าน่ะโอ้จะก็เจอเนี่ยตัวเจรถจั่วเท่าก้อนเจนเจโอ้จะก็จีเต้าหน่ะชุดสัจใจเลยโอ้จะก็จีเรื่องมึงเงียตัวน้อรออ้อตัวมีอยู่น้อรอเลยน่ะ
ก็เจ้าเราก็ยังรู้ชิตโตนะก็เจ้าเราจะเจ้าเราเคเจ้าเราปืนหนังตัวจู้ซะนะก็ผมว่าจ้ามาเจอเราปืนเลยน้องก็ตัวเนี่ยตีฮะเดี๋ยวก็เนี่ยเติร์ชั่วซะนะเนี่ยโอ้ไอ้อยู่เนี่ยเติร์ชั่วซะไอ้อยู่ว่ามันจะมีอยู่เราว่าจะติดจิกงอยู่นะเยอะวันนั้นย้อนอยู่มันเจ้าเราเต็มตุ้มเหยียนจัวเราอยู่จิกงอยู่จ้าฮะอยู่ติดจิกงอยู่ไอ้มึงเจ้าเราเต็มตุ้มเหยียนจัวเราจิตจ้าจีเลยมันจะการมันจอดรถเต็มตู้มีอยู่ไอ้ก่อนรถเต็มมันเงียบรถเที่ยวอะไรโอ้ก็อยู่จีเจอเนี่ยอ๋อยน่าจังรู้จำหมดทั้งรู้โอ้ว่าจอนอมาป้านี่จำห่วงรู้อืมไอ้วันนั้นย่อไออยู่ย่าอีลู่เซิงมึงกงมึงเบร้ายมึงลีน่ะเอาใจอยู่ชิดตัวอยู่ลูกกงเบก่อยอกเกยอใจโดนเดียเต้นหนึ่งก่อนลูกชิดโตเอายู่จีรียอดตัวมูหายชิดโตเจจิมูมีหนอนเงี้ยรอเอ็กก็ตัวจริงเลยตัวหาอะไรไปหรือเอตัวเนี่ยตัวยังชิดการเนี่ยแต่สิกว่าเอานรกจ้วก็ตัวเนี่ยตีตรงนี้ยอดหัวใจชนะก็ยอมจีซื่อๆนะนะเอาตัวมีหัวก็จะก็ละเจ้าละผู้หมอนุ่งซะจ้ะเออชิตนะชิตนะก็เจ้าหัวหรือเจ๊ได้ตาก็เจ้าละผู้หมอนุ่งซะก็ตัวเนี่ยตียังจะตากตัวเจ้าตากจะกิจใจเนาะได้ฉลาดจัวเจ้เฮ้ยเยอก็ชิมไอ้คอเลยอ่ะก็ผ่อนตัวเจ้ก็ยิงกัวซะยังก็ชิซาก็ตัวมีว่าก็ตะการตรงก็เนี่ยตีเจจากก็แล้วมันพลูกันเราซะมันน้องหมอมันปลัวซะย่อที่เฉลาจัวตัวมันทั้งยงลิกก็หลังจากชิโตใจก็มูต่อในบ้านก็มูนูในบ้านน่ะในบ้านน่ะเคลียร์ใจทุกคนน่ะมูต่อในบ้านเนี่ยยังก็ยังเจ้ามีอยู่เรามันก็ต้องนูในบ้านให้เดียวกูมูไฮกูเนี่ยตีจิกายกูมีอยู่เงี้ยรอเลยนี่ปวดปวดหมดปวดเป้าจัดใจเนี่ยลิจานะก็ในบ้านหมักเคี้ยวก็นะจู่ไอ้ก็ที่เดียวก็เย็นเจนะพ่อเมกันเนี่ยตัวนั่นแหละโอ้ก่อนเจต่อชักกือเหรอเนี่ยจู่เนี่ยโอ้ไอ้พ่อเมกันนะรวยย้อนรวยตรงตัวไอ้ลมก็เกลือลมป้าเนี่ยเราจะไม่หยุดจะนั่งสอนยังสอนเนี่ยสักก็จะมันจะการตัวเจรตัวเถอะก็เนี่ยฮันเจประจานเออเย็นเจจะชี้เจก่อนยันจัดใจเนอะก็ติดเฉพาะปู่เด็กกันเจนั่นเองเจนเจจีมัวมัวรถเต็มอยู่จังหล่อหอนึงมัวจังรถเต้ห้าวรถตั้งรถตู้จะนอนอย่างนึงเจน่ะจะนอนยี่จะนึงจวดชับเปลือกของเด็กเต้น่ะก็บอกปู่โอ้แต่ฉันเป็นยันโตตู้อยู่ทุกตัวจากก็ปู่เนี่ยจู้ก็ผมมีหยวดเลยจะจูให้หมดจอมีหยวดรอเลยก็ถึงมึงก็ไอ้ป้าก็ถึงจิกงอ่ะจูเนี่ยแต่เติร์ชั่วแล้วแน่ไอ้จะก็เฉยมึงเจียจูมึงจ้อเนี่ยมีหยวดรอชิเท่าเลยย้อนเล่นเด้อไอ้ย้อนจ้อเลยย้อนรอชิเลยจูไอ้ไอ้นู่นน่ะคือที่จิตโตชิจบผาล่ะไอ้มึงจ้อมีหยวดรอเนี่ยนอนเลยจ้าเลยก็ถึงจิกงก็จ้อเลยวันนั้นย้อนอยู่จุดกงอยู่จออยู่กงอยู่รู้จู้รู้ยีมาอยู่มาลีมันจะเกมต่อรัวรอรัวจอนเนี่ยจะสีชัดต่อรอรัวที่ปอดตัวเดียววันนั้นยงเลยรัวมัวเราตัวอยู่เรารัวที่จอเชื่อแต่อยู่เราอยู่รัวรู้เต่านะว่าอยู่ตัวเนี่ยก็ว้าช่วยอยู่ที่จุดกงอยู่ตัวแข็งนะไอ้ก็มันจ่อลอยก็จีหายรู้ยงหายอยู่ตัวอยู่ตัวเนี่ยตีว่าตัวยงมันหายยงไอ้ก็ยงเชื่อจ่อลอยว่าไอ้ตัวจีหายยงเนี่ยจริงๆมันมีอย่างเงี้ยลอยอยู่จังมันจุกก็หายจะลุบเพ่เพ่มันจ่อยอยู่ตัวเนี่ยตีเถอะไอ้อยู่ตัวเนี่ยตีมันอยู่หายยุ่งจากวันลังจีเถอะชอบวันนี้เราส่งหัวจัวเถอะจังมันการมันเจี๋ยพงอเมริกาตัวจังมันตัวเถอะโอ้ก็ตัวจูนมันก็เทเซอร์เหลียเตี้ยวยองเล็กก็จังยันเทียนมันถ้าเราส่งหัวจัวอู้หลอนยอดตัวเนี่ยดูเยี่ยมมาจังยองตัวเลยก็เลยสปอกก็เลยแต่สิดีจังแล้วก็เนี่ยเนี่ยตีตัวมันก็เคลียตัวแต่ก็หัวจูเนาะจะเป็นมันก็ถ่าลูกมันก็ดัวที่สิตัวเนี่ยย่อเป็นมันก็ถ่ามันเชก็อย่าลำลงลูกเท
thế đâu nó bỏ tận đây là các tuổi này đi chuyện tốt cho mình vậy chứ các con đi ó con đi giờ tan lúa sầu tê nữa vậy đó khi nó có bao ừ nó chú ra chạy tại sao nó chú trong đi sắm mày thầu gì chầu nó sẽ chịu chi ấy có giờ lo chỉ có riêng ó nhà nó mà nó chú nó có xuống đi rồi con đi đâu chỉ là khâu tê nó trâu nó vậy bài khóc phát con nó sẽ chạy ôi yêu có rong nhong sư giờ mong mà ta cũng bảo mà quá chỉ tới đó quá tới thất thông sao đua chó gì quá châu lù sao à nhớ hai lúc tới mà tới thất thông sao thất thông mà u tới một bao giờ đi à ta chỉ thâu cái thất thông là tao chỉ nó bỏ sao chưa ก็นอเป็ดตุ้ยอยู่ทั่วเป็ดตุ้ยอยู่ทั่วถาก็จำหมดเท่าเยอะกัจฉิสาก็ต้องมีตะก้าเออกัจฉิสาก็ต้องมีตะก้ามันก็ตุ้ยตีปูจำหมดเท่าเยอะชาวอเมริกันอเมริกันปุ่งเจมัวละก็มุดต่อนุนไฮท่าจานแต่ก็มุดภาษามุดต่ออาจีนันยูเต้นปุ่งเจมัวฮะปอโลเต้เราเดียจูเลียมุจอนตัวมีเนื้อที่อ๋อตัวมีหัวลอยนั่นมันเนื้อที่จะจ่อยในตุ่นเท่านั้นนะเจ้เนื้อเจ้เจ้แล้วตอนจบเนื้อเด็ดตัวเตะเจ้ก็ปุ้งเจ้หัวเยอะเท่าก็ปูน่ะก็เนื้อที่ก็ที่เราหมูปลอมตัวหนึ่งเชียร์หม้อตัวไรอย่างไรหนึ่งหมูโตเจ้สู้เจ้ตายก็วันนี้น้องก็เนื้อที่ไฮลูฝงก็มุกเก็บบาเก็บเขาเยอะเออจะนอนไรกูให้ดูก่อนไรอยู่เน็ตตี้ไฮโตรอยู่ไรเออมาให้ดูก่อนแล้วก็หลัวหลัวก็จังชนนั่งนั่นเดตอนเดก็ชี้ซาก็อัตมีอยู่นะตะก้ามก็เน็ตตี้เออวันที่ส่งไฮจะก็ให้ลูกเชลูกเกย์แล้วก็เน็ตตี้แล้วเราวันที่ส่งตะก้าเดียวเน็ตตี้ชัดจีเออจริงจังก็สาเทมก็จะเจอเลยท้อใจจีวันนั้นเจเตียวอีเหลียวทีนั่นก็เน็ตตี้学生给女中学姐出家了，还有个陪呢，个陪结果个的莫给把给扣了也了，啊莫给陪给问做个呀，怪人家都个了，有你弟学生打你打字好呀，啊，个你弟呢嘛，个弟老有打干的人全是都不毛个豆子。哎呀呀，多年地梯土那节，古啥地因东就冇个很久哈。但是呢，跟地老，如果跟你地老打干那件事，跟你蹲个久了，一天就都不冇个豆子啊。但是你家了地老，跟你地老，就因打个年天了有了，跟地老又开始撸个老了，我就只要跟地老多了，个啥就到个年底啊呀，包扎末了。ก็จะชิจามัวแล้วก็เนี่ยตีแล้วก็ต้มจามัวแล้วเตะเฉาเยอะจู่ก็วันนี้เราจะตัวแล้วก็ตัวจินเจอว่าตัวแล้วก็เนี่ยเทเด็กก็ต้องหวังกับจามัวเลยนี่มันจะฉี่โอ้แต่ฉี่เนี่ยว่าตัวน้องน้องแม่ฉี่ยอดใจหรอนี่ตัวจังมีหัวมันนี่ต่อแม่ตอนหัวตัวก็ตัวเนี่ยตีเนาะมัวจู่ใจมัวตัวป้าได้ยังช่วยยังเชื่อเลยฮูโรเน่เลยมาเนี่ยมาตัวมันนี่มาว่าตัวต้องทำมันต้องจามันแล้วนี่หายมาวันนั้นขอนอที่ใจเนี่ยจะชิโตะตัวละจวนเนี่ยที่มอตัวนายอจะชิโตะจะหาชิโมโดเน่ละหลุนล่อก่อนน้องยงล่อเอก่อนนู้นโตตาเลยมาเจอเราหนี้ย่อนายอขอนอนะเอชิโตะวันนี้เนี่ยวันก่อนวันนี้ก็ปงพลูปงเจมัวตอเคยยิงเคยยืเลยตอเตะลูเพลูเอลูเดอเลยจอนอจะชิจับผูด้วยยูฮายะรัวยันเหนียบปะดาปอนจัวเนี่ยยังอยู่เหนียตีเนี่ยเจรัวมัวเจรูเอลูเดอนาฝงด้วยยูนาฮายะอยู่เพน่ารัวจิตโตเช็กเกอด้วยยูนะอยู่มันจังลมมีหัวเจมาเลยเนี่ยโอ้จิตโตตรงนี้ตุ๊บปากก็เชื่อยาจัวก็เจริญสามีอยู่ตะก้าเสียสาวอุลิกอเลยอุลิกอมาเป๊ะจังไม่กันตัวนี้เลยปงเจมัวล้อจู่จงหนึ่งเลยเอ้ยจงเนี่ยจงซีจงพงจงยื
你都还同你啊爹同你哟，莫你找到猪能多个多少？莫多个几那个，我就要聊了。啊，多年前那早年莫那那都几多，都莫叫老我猪老人家叫个叫弟弟都这么干，没办法哎，啊，这么都，哎，咱那整顿他都念那证明药天，整个多证，等于得借天。哦，还个马上嘛同你哟。同你今年说这还么？这同你还有啊？刚刚你老师哎，那家你家子那家碰家又家，我家母你操起操啥的家？哎，那他多久同你还弄天？哎，莫也都同你其实还大天，其实还忙了姐，你好八天几天好多上头几嘛呢？哎，我做了个多年，我只要碰我有了工了晒，我得接些的。你叫你叫子女多晒大，要半年冬天得贴半年的单，贴半年 subscribe 步骤同你贴，搞投资同你塔，贴你多多高楼十栋，贴多多高楼 TV 也个贴报，一个子女 subscribe 步骤只加冬天得只，古塔多变路干嘛老晒报是只，只穿一号高楼 TV， 一个只穿报古么得要整整整，啊得肉古三蒙三烧。找个村个热天还找个村个热，一个好去保天了哟。对，叫你叫你叫子爷都多么阿别问题呢嘛哈的，同你有报告，那都是蹲蹲地呢，你为天你去办呢，地单呢。